옆으로 들고 뭐 하는 거야? 잡을래. 잡을 거야? 그래, 우리 이제 부지런히 걷자. 어디요? 2마리. 그거 2마리예요? 네. 걸어가다가 잘 몰려가지고 그 안에가. 그래, 2마리 걸어가다 한 놈은 쉬고 한 놈은 위에 올라갔어. 잔나꾸리. 얘도 잔나꾸리에 자꾸 맨날 빼꼬시 훔치고. 물 먹고 있네. 물 먹고 있어? 목욕하는지 물 먹는지 한번 보자. 물 마신다. 물 먹는다 봤어? 한다 보여? 오줌도 싼다. 오줌하고 똥 다 싼다. 얘들아. 응는다. 어휴, 응어도 잘한다. 어휴, 응어 봤어? 응어 엄청 커. 단어 머리만 해. 저기 나온다. 와, 진짜 커. 어머, 어머다. 통만 걸치고 있는데 새가 밑에도 하나가 있네. 우리 밑에도 한번 가볼까? 기름 먹을까? 가자. 일로 온다. 일로 온다. 우와. 엄청 가까이 왔어. 코앞에까지 왔어. 근데 안녕 해봐. 손 안녕.